그대에게 가고 싶다. 안도현. 해 뜨는 아침에는 나도 맑은 사람이 되어 그대에게 가고 싶다. 그대 보고 싶은 마음 때문에 밤새 퍼부어대던 눈발이 그치고 오늘은 하늘도 맨 처음인 듯 열리는 날. 나도 금방 헹구어낸 햇살이 되어 그대에게 가고 싶다. 그대 창가에 오랜만에 볕이 들거든 긴 밤 어둠 속에서 캄캄하게 띄워보낸 내 그리움으로 여겨다오. 사랑에 빠진 사람보다 더 행복한 사람은 그리움 하나로 무장무장 가슴이 타는 사람 아니냐. 진정, 내가 그대를 생각하는 만큼 새날이 밝아오고, 진정, 내가 그대에게 가까이 다가가는 만큼 이 세상이 아름다워질 수 있다면, 그리하여 마침내 그대와 내가 하나 되어 우리라고 이름 부를 수 있는 그날이 온다면, 봄이 올 때까지는 저 틀에 쌓인 눈이 우리를 덮어줄 따뜻한 이불이라는 것도 나는 잊지 않으리. 사랑이란 또 다른 길을 찾아 두리번거리지 않고, 그리고 혼자서는 가지 않는 것. 지치고 상처 있고 구멍난 삶을 데리고 그대에게 가고 싶다. 우리가 함께 만들어야 할 신천지, 우리가 톱으로 세워야 할 나라. 사시사철 푸른 풀밭으로 불러다오. 나도 한 마리 튼튼하고 착한 양이 되어 그대에게 가고 싶다. 무빙. 안도현. 허공의 물기가 한밤중 순식간에 나뭇가지에 맺혀 꽃을 피우는 현상이다. 중심과 변두리가 떼어져 있다가 하나로 밀착되는 기이한 연애의 방식이다. 엉켜붙었다는 말은 조속해서 당신의 온도에 맞추려는 지극한 정신의 끝이라고 해두자.
멋조롱박 딱정벌레가 무릎이 시리 다른 기별을 보내올 것 같다. 삼강 전이라도 옥양목 혼이불을 시쳐 보낼 것이니 그리 알아라.